Տեսեք, ինչ սիրուն ա, սիրելի հետևորդներ։ Սիրելի հետևորդներ, շունչս կտրված, ման եկա չգտա։ Բայց գտա մի հատ ուրիշ բան։ Ես այս աչքս արցունքը, ավելնորդ արցունք ունեմ աչքերիս։ Առաջվա տատիկին որ պահում էի, նրա քրոջ աղջիկը այդ կաթիլները ինձ համար դուրս գրեց, ինքը շատ թանկ է, մի ամսվանը 120 եվրո է։ Իսկ գնեց որ դուրս են գրում, մի 25 եվրո ես մուծում, դու մի ասա տեղ նստած ա մազերի համար, հետևից եկավ, շորիցս քաշեց։ Քաշեց, հետա լավ ա, գտա, ապրի ինքը, խոսացի, համբուրեցի, բան, ասեց կգնամ այսօր ապտեկայում, ես կասեմ, կգնաս աչքիդ կաթիլները կվերցնես։ Ահա, այդ դրան հանդիպեցի։ Հիմա մնում ա տատիկի համար զանգեմ նորից, փողոցի անունն էլ իմանամ, անունն էլ իմանամ։ Նա տատիկի հետ կխոսալուց կգտնենք երևի վաղը, տենանք հլա ոնց ա ստացվում։ Դե լավ, գնամ ես իմ առևտրին, հետո կմիանանք։ Այս սիրուն հրապարակն էլ բարձրանում ա մինչև վերև, դե չեք հասկանա, վերևի կանգառով ավտոբուսները գնում գալիս են, կոչվում ա Կամարա։ Տենց սիրուն տեղ ա շատ։ Էս էլ մեր ամեն օրվա փողոցն ա, կենտրոնական։ Նկարում եմ սիրուն կոշիկները, բանը, փողոցը որ տեսնեք։ Լա ես էլ տենամ ինչ եմ հավանում ստեղ։ Սիրուն բաներ կա, թե չկա։ Եկանք, հազիվ-հազիվ տեղ եմ հասնում արդեն։ Մի հատ էլ մտնեմ, լավ ա, մտնեմ դեղատունը մի հատ մազ վերցնեմ, գնամ տուն։ Սիրելի հետևորդներ, եկա, էս ոտիս մատը, մեծ մատը ոնց որ փետանար, չկարողանայի շարժեի, ձենս կարող է լավ չլսի, որտեւ չեմ վերցրել միկրոֆոնը։ Հա։ Եկա նկարեցի կենտրոն Սալոնիկի։ Հա, երկու կանգառ մեր տնից Էսյանի կողմի վրա է։ Եկա հազիվ գտա, սա ման եկա հարցնելով, հարցնելով գտա այդտեղը որտեղ է, որ պետք է ոտքս նկարեմ։ Եկա վերջապես բարի մարդկանց միջոցով գտա այդ տեղը հարցնելով, հետա մենակ ոչ թե ոտքս, այլ կոնքիցս ներքև, այդպես նկարեց։ Հիմա վաղն էլ կգամ կվերցնեմ պատասխանը, տեսնենք ինչ է նշանակում։ Այսինքն, երբ որ եկել է Հայաստան 2 տարի առաջ, արդեն երրորդ տարվա, 2 տարու կես ա էլի, ասենք բժիշկը նշանակումներ էր արել, անցավ, անցավ, բայց ես նորից կրկնվել է։ Դե ինչի թողնեմ, որ ասում են, որ ասում են մի ցավը երկուս ա դառնում։ Ինչի թողնեմ, հենա պիտի ժամանակին տեր կանգնենք, որ չբարդանա։ Ատեն, սիրելի հետևորդներ ջան, նորից կհանդիպենք։ Այս զուգարանի թուղթը վերցնեմ։ Ահա, մի հատ մորոժնի մի հատ կաթ վերցնեմ ինձ համար։ Մինչև ժամկետը քանիսն է, ամսի 20-ն է։ Այս էլ վերցրեցի։ Հատ էլ հաց վերցնենք։ Ճիշտ է, այս բուլկին էլ վերցրեցի, մեջը հափոկ ա, ինքը սիրում ա։ Հատ էլ հաց վերցնենք։ Այս սևից եմ առնում, բայց սևը շատ պինդ ա։ Հալա տենա։ Հա, չէ։ Ուրեմն հինն եմ առած եղել, որ պինդ ա եղել։ Այ էսի հափուկ ա։ Հատ էլ ձու վերցնեմ։ Մի հատ էլ ձմերուկ վերցրեցի։ Այս կերից վերցրեցի, առավոտները ուտում եմ։ Սիրելի հետևորդներ, նորեն ժամին դուրս են գալիս արդեն։ Սպասեցինք, սպասեցինք։ Աննայի ախպերն եկավ, հեռախոսը տունն էր թողել։ Մինչև սպասեցինք գա վերցնի, արդեն դե ուշ ա։ Չնայած մի հատ մի քիչ կքայլենք ու հետ կգանք։ Էլա, Աննա, էլա։ Էլա։ Աննա, էլա էսի։ Έλα, τώρα πού πάμε? Κλείστε, τσάντα σου, τι ψάχνεις? Τα κλειδιά, μήπως άφησες εκεί? Δεν ξέρω, τα πήρα και αυτό. Μυαλό σου πού είναι? Τι? Άκαλα. Εγώ σου είπα, έλα μαζί κατέβουμε. Δεν Έλα, πάρ' θέλεις. το αυτό λίγο. Δεν θέλεις. Μία ώρα ψάχνεις κλειδί σου. Το κινητό μου εδώ είναι. Τα Πού είναι κλειδιά μου κλειδιά? Αυτό ψάχνω. Δεν πιστεύω, μια φορά τα Δεν έχεις μυαλό, πάρ' τα. Πάρ' τα, ανεβαίνε πάνω. Όχι, παιδί μου, να δω. Πού είναι? Α, με νευριάζεις. Μία ώρα ψάχνει από εδώ, ψάχνει από εδώ. Έλα, μαζί κατεβούμε, δεν θέλει μαζί κατεβούμε. Έλα. Τώρα θα πάρει κλειδί σου να βλέπεις. Βρήκες? Βρήκα. Βρήκες? Ναι, ναι. Α, εντάξει. Και με νευριάζεις. Όχι, παιδί μου, για να... Κοίταξε, είναι πολλές. Δέκα. Πολλές δεν χρειάζεται. Πολλές, βλέπεις, κοίτα, μία, δύο, τρεις, τέσσερις, πέντε, έξι. Δεν σε χρειάζεται τόσο πολύ. Έτσι είναι αυτή η τσάντα. Έλα, πάμε. Փուփամե, τώρα πάμε, πού πάμε αυτό το, πάνω, αυτό το Πού θες, Αριστοτέλους για τα μαλλιά. Για τα μαλλιά σου όταν αύριο πάμε, πάμε εκεί, βλέπει τι μέρος είναι. Ναι, θες να σου δείξω. Να μου δείξεις, ναι, όνομα ξέχασα. Վարսավիրանոց անունը մոռացա։ Ναι. Ναι, έχουμε ραντεβού. Να, έλα πάμε να βρούμε και αυτό το μέρος. Και θα πάμε κάτω. Και αύριο, ναι, και μετά κατεβούμε κάτω. Εντάξει, έλα. Έτσι, ευθεία να πάμε. Ναι, ναι. Έλα, ναι. Από εκεί δεν περάσουμε. Από εκεί. Έλα, έλα, από εκεί θα περάσουμε. Έλα. Ախ, դեռ վերա պետք։ Աննա, πού πας; Այ աղջի ջան, έλα, դե γρήγορα θα περάσεις, έλα, έλα. Από δρόμο έξω. Ոչ վախ ունի, ոչ բան ունի։ Έλα, Παναγιά, τώρα κλειστά είναι։ Էս ժամենը ինչ եկեղեցի։ Խլքի ծունգա քո էթա։ Πάμε. Γρήγορα, από εδώ, από εδώ είναι. Από εδώ πάμε. Ναι, είναι ίσια. Έλα. Πάμε. Ναι, ναι, έλα, με ακολουθεί. Հազիվ եկանք նստեցինք։ Մութն ընկած, պետք է անպայման նստի, հնարավոր չի, որ չնստի։ Ինչքան ասի տանեմ տուն, հնարավոր չեղավ։ Պետք է 10 եվրո ֆռա անպայման։ Περίμενα. Ձեզ ցույց եմ տալիս։ Այս ժամը լույս են գալ։ Ման գալու, այսինքն հով ա, արև չկա, բան չկա, արդեն մթավ վրա, հով։ Ամեն այս էս բան տենալով, ասում ուզում ես սրանից առնեմ, ուզում ես առնեմ։ Իդա, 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 էլա։ Հա, լսեց վրաս։ Ուզում ես սրանից առնեմ, նրանից առնեմ։ Որ ասեմ, առ, կառնի, ինքը ձեռնաբաց ա։ Από εδώ είναι; Σε νησί και από εδώ και από πουθενά. Ναι, έλα, έλα, κομμωτήριο, πάμε. Σε νησί την ήτανε. Κοίταξε, έλα, κομμωτήριο πάμε. Να σε δείξω. Ναι, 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 ναι. Ναι, εγώ δεν θέλω τίποτα. Ξέρω, εσύ είσαι ανοιχτά χέρι, αλλά δεν χρειάζεται πόσο ανοιχτά να γίνεις. Κάντε, εντάξει. Ανοιχτά χέρι είσαι, θέλει, δεν θέλεις να πάρεις. Αλλά δεν είναι σωστό αυτό. Έλα. Հակոբյանը նստանում է վարսավիրանոց, այդտեղ որ ցույց տա։ Պետք է անպայման ծովի ափով գնա։ Γεια σας. Γεια σας. Είναι ζεσταίνο. Τρεις βαΐτσες. Εγώ μία μπάλα. Κρέμα και μία σοκολάτα. Δεν είναι πολύ. Μία μπάλα φτάνει. Όχι. Μία, μία. Δεν θέλω. Εντάξει. Γιατί αλλιώς είναι μικρή μία μπαλίτσα. Έχεις φρέσκο χυμό πορτοκάλι? Φυσικό χυμό πορτοκάλι? Ναι, φρέσκο. Φρέσκο θέλετε? Ναι. Τέλεια. Ένα χυμό. Θέλετε πάγο μέσα? Πάγο όχι. Ευχαριστώ. Ահա, էդ էլ մեր պարանգելիան արեցինք։ Մնաց որ բերի։ Εγώ δεν πήρα πορτοφόλι. Τρόμαξες? Գիտե կարտան մոռացել ա, չի բերել։ Τρία. Τόσο. Γι' αυτό μπερδευτείς. Μπερδευτείς. Πού έβαλες τώρα κάρτα σου? Βλέπεις που δεν έχω. Κοίταξε. Θέλω να. Κάρτα σου. Λέω κι εγώ θα μου πάρει το. Όχι, όχι, δικό σου είναι όλο. Είσαι και ο πρώτος. Για σένα έβαλα, για μένα όχι. Εγώ θα φάω, εσύ δεν θα φας. Α, γι' αυτό έβαλα. Ναι. Α. Αεροπλάνο, πρώτη φορά είδες αεροπλάνα? Όχι, παιδί μου, το βλέπεις που είναι? Άντε, πού είναι, πού είναι, τι να κάνουμε? Επάνω, επάνω. Μη φωνάζεις. Είναι ντροπή, μη φωνάζεις. Α. Για σένα, εγώ τα βλέπω, έχω. Αυτό εδώ. Αυτό το κάτω τι είναι, το λένε? Μπισκότο. Μπισκότο κρυμμένο. Ευχαριστώ. Μπερδεύτηκε. Θέλετε να το αλλάξω, έτσι σερβίρεται το ποτό μας εδώ πέρα. Θέλετε να το αλλάξω? Τι θα μου κάνεις? Έτσι κανονικά το σερβίρουμε. Από κάτω έχουμε μπισκοτάκι τριμμένο και βάζουμε κανονικά τις μπάλες από κάτω και σιρόπι. Έτσι σερβίρεται εδώ πέρα. Θέλετε να το αλλάξω όπως Εσύ, Εντάξει είναι. Κάνω πρώτα μπισκότο. Δεν βάλω πρώτα μπισκότο. Μπισκότο δεν είναι? Ναι, μπισκότο είναι. Τι άλλο? Σας αρέσει, αυτό λέω. Άμα θέλω να το αφαιρέσω. Α, το μπισκότο μ' αρέσει. Τίποτα τυρί δεν τρώω. Όχι, μια χαρά. Τέλεια, στην υγειά σας. Καλή όρεξη να έχετε. Ευχαριστώ, κορίτσι μου. Վայ, Աննա, Աննա։ Κοίταξε τι θα φάω. Էնա լկյանի էֆերեն պրոստ ասում. Τρως και παχαίνεις. Αλλά εγώ δεν τρώω, εγώ τρώω, εγώ πίνω πορτοκάλι χυμό. Όχι και Α, πάνω, πάγο έβαλε μέσα. Εγώ είπα μην το βάλεις πάγο μέσα, αλλά έβαλε πάγο. Έπρεπε να της πω σκέτο. Α, δεν είπες σκέτο, για το... Տնաշենները այնքան էլ մեծ բաժակով են բերում։ Έχει και εκεί και Կաթարով մաքուր պորտոկալի, ոնց են հայերեն է, նոր մեկ էլ շփոթվել եմ իրար։ Ապերսին, էլի, ապերսինի խառն, ապերսինի սոկ ա։ Εσύ τρώει, δεν αφήσεις τίποτα. Τρώει. Να δοκιμάζω τι είναι. Δοκίμασε. Αχα. Փոքր բաժակով էլ որ ուզում ես, չեն բերում, ասում են, սենց մեծ ա։ Έπρεπε να πω. Είναι νόστιμο, Αυτά εδώ. Աննա, νόστιμο είναι, νόστιμο είναι. Ωραίο, αυτό εδώ. Δεν θέλω, δεν θέλω. Σε παρακαλώ, όχι. Δεν θέλω, δεν θέλω, σε παρακαλώ. Όχι. Πάρε ένα τέτοιο και πάρε. Α, μπορώ να κάνω, αλλά βλέπω πώς είναι. Νόστιμο είναι. Άμα είναι νόστιμα, θα πάρουμε κάπου εδώ. Πολύ γλυκό είναι, πάρτα. Πάρτα, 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 δεν θέλω. Ανούλα, այ Անուլա, δεν καταλαβαίνεις, δεν θέλω, πάρτα. Δεν σ' άρεσε? Δεν μου άρεσε, δεν μου άρεσε. Վայ, սորը հասկացնում։ Έπρεπε να πω δύο χωρίς. Δεν ήξερες. Σου λέει το σερβίρουμε με Έτσι. ¿Qué? Pregúntale a quien te quiera. Mira, te juro que eso no es así. Հավեսով երաժշտություն ա, լսեք։ Seguramente conmigo ves, se sabe. Me dijo que no le toques. Καλά έκανες και πήρες σήμερα. Mi cuerpo me egoísta. Ωραίο. Δοκίμασε. Δεν θέλω, δεν θέλω. Θα πάρουμε σπίτι, να φας στο σπίτι. Μαζί θα πάρουμε σπίτι. Να φας εκεί, μη τρώει όλα. Θα πάρουμε στο σπίτι. Ναι. Մի տրոյեթի Գրիգորա, Գրիգորա, մնաք տելյոնը։ Hai să luăm așa. Հապարում ենք սպիտի նაფաս, մի տրո։ Սրանցից էլ բերել։ Ահագին էլ երևի մի 6-7 հատ բերել, վռած վռած ուտում ա։ Ուտում ա, փող ա տալու։ Հաց թող մնա կտանենք տուն մի կետ։ Այդ քաշա։ Հա։ Ωραία πάει. Άννα μου, σε παρακαλώ. Έχω μάτια, βλέπω. Άμα θέλω θα πάρω. Να το το πήραμε. Α, ας τα φύγει. Και κοντά κοντά. Ναι. Μακριά πήγε. Να φέρουμε κοντά. Վախենալու է, չէ՞, մթնով ջրի վրով։ Մեկ-մեկ անձրև ա գալի, այդ մեջը նստածները լրիվ թրջվում են։ Սիրելի հետևորդներ, այսօր էլ եզրափակում ենք մեր վլոգը։ Շնորհակալություն եմ հայտնում բոլորիցդ, որ մինչև վերջ դիտեցիք։ Բոլորիդ շատ-շատ սիրում եմ։ Չմոռանալ բաժանորդագրվել, լայքել, սեղմել զանգակոճակը, գրվել ձեր մեկնաբանություններում։ Բոլորիդ շատ-շատ սիրում եմ, սիրելիներս։ Հանդիպենք հաջորդ հոլովակին։ Ցտեսություն ձեզ։